वाला कौन था तो छाती ठोक के मेरा नाम बता देना। DJBM Remix 7 मई से लोग हमको प्यार से बीपी म्यूजिक प्रेजेंट कहते हैं। পাল্লা রোড মাহমুদপুরের দাদাভাই সাউন্ড যখন তোদের এলাকায় এসে বাজানো শুরু করে, কেউ বলে মেঘ যাচ্ছে যাচ্ছে, কেউ বলে বাস করছে করছে, আবার কেউ বলে মাটি যাচ্ছে যাচ্ছে। বলছি শোন, তোদের মতো দু চারটে দাদাভাই সাউন্ডের সামনে পড়লে অপারেটর দেবা কোনো চাপ নেয় না, সালা গান বাজিয়েই চাপা ফেলে দেয়। অপারেটর দেবা কোনো চাপ নেয় না, অপারেটর দেবা কোনো চাপ নেয় না, অপারেটর দেবা কোনো চাপ নেয় না, সালা গান বাজিয়ে চাপা ফেলে দেয়। বুঝলি বুঝলি